చుక్ చుక్ రైలు వస్తోంది. హనుమయ్య, పెద్ద చీమ వస్తోందా? చీమ కాదు బాబు, చుక్ చుక్ రైలు వచ్చేసింది. ఆగినాక ఎక్కండి. హనుమయ్య, నేను డ్రైవర్ బాబుని. ముందు టికెట్ ఎక్కడా? లడ్డూతో టికెట్ కొంటా. జోజో పాపాయి ఏడవకు. ఏడవను, కానీ 2 లడ్డూలు కావాలి. లడ్డూ మిఠాయి తినిపిస్తా. 3 అయితే ఇంకా బాగుంటుంది. చల్లని పాలు తాగిస్తా. హనుమయ్య, నాకు మీలాగే మీసాలొచ్చేశాయి. మీసాల బాబు అయ్యావే. చందమామ కథ చెప్తా. కథలో రైలు కూడా ఉంటుందా? రైలు, ఏనుగు, చందమామ అందరూ ఉంటారు. ఏ కథ మొదలు పెట్టు. చుక్ హనుమయ్య, ఈ రైలు ఆగితే ఇంకో రైల్లో వెళ్దామా? ముందు ఇంటికెళ్దాం బాబు. లేదు, చుక్ చుక్, మళ్ళీ మళ్ళీ.